네, 오늘 헬스조선 건강 콘서트 건강똑똑에 많은 관심을 갖고 찾아주신 분들께 진심으로 감사하다는 말씀 먼저 드립니다. 오늘 건강똑똑 주제는요. 설마가 부른 재골절, 골다공증 연쇄골절 예방과 치료입니다. 골다공증은 작은 외부 충격에도 쉽게 골절이 발생할 수 있는 노년층의 대표 질환인데요. 한번 골절이 되면 재골절 위험이 약 10배로 높아집니다. 노년층은 골절로 인해서 활동에 제한이 생기게 되면 욕창부터 폐렴 같은 다양한 합병증 위험이 커지면서 사망에까지 이를 수 있기 때문에 굉장히 위험합니다. 그래서 골다공증이 있다면 골절 예방을 위해서 적절한 치료 또 올바른 관리가 매우 중요합니다. 먼저 노인의 삶을 무너뜨리는 골다공증 골절을 주제로 강연해 주실 은평성모병원 내분비내과 이정민 교수님을 무대로 모시겠습니다. 가톨릭대학교 은평성모병원 내분비내과 이정민이라고 하고요. 오늘은 골다공증뿐만 아니라 골다공증으로 생기는 골절을 어떻게 치료해야 되는지를 조금 말씀을 드리려고 합니다. 저희가 골다공증 자체도 중요하지만 골다공증을 치료하는 목적은 결국은 뼈가 부러지지 않도록 하기 위해서 치료를 하는 거거든요. 그래서 그런 것들이 굉장히 중요하기 때문에 어떻게 치료를 해야 되고 어떻게 예방을 하면 좋을지에 대해서 말씀을 드리려고 합니다. 우리가 뼈라고 얘기하면 그냥 단순히 간단하게 생각하실 수 있겠는데 우리 간, 신장, 심장 이런 데 되게 관심이 많으시잖아요. 그런 것처럼 뼈도 일종의 우리 몸의 한 기관이라고 생각해 주시면 좋을 것 같아요. 그래서 우리 몸을 지탱하는 가장 중요한 기관 중에 하나가 뼈이고 앞에 왼쪽에 사진 보시면 정상적인 뼈는 굉장히 단단하고 외부의 충격에 견딜 수 있어야 되기 때문에 안에가 굉장히 촘촘하게 견고한 구조로 되어 있습니다. 근데 골다공증이 생기게 되면 오른쪽처럼 뼈가 느슨해지고 그 안에가 굉장히 엉성해지면서 골다공증이라고 하는 게 저희가 구멍이 숭숭 뚫린다라고 이야기를 하지만 구멍이 뚫리는 것뿐만 아니라 이 촘촘한 구조가 아예 끊어지면서 문제가 생길 수가 있어요. 그래서 저희가 사고가 나거나 어디 강하게 부딪히지 않더라도 아주 낮은 충격에서도 골절이 일어날 수 있기 때문에 골다공증을 빨리 발견해서 치료하는 게 굉장히 중요하다라고 말씀을 드리겠습니다. 어느 경우에 골다공증이라고 하는지를 조금 알아두시면 똑똑한 환자가 될 것 같습니다. 저희가 여기 오른쪽에 보이는 게 골다공증 사진을 찍는 기계거든요. X선을 이용해서 사진을 찍는데 누워서 저희가 허리랑 골반 이 두 군데서 검사를 하게 됩니다. 30대에 건강한 사람들의 뼈랑 비교를 했을 때 내 뼈 밀도가 얼만큼 벗어나 있는지를 보는 게 골밀도에서 골점수라고 하는 T점수라고 우리가 얘기를 합니다. 여자들은 50대, 남성들은 70대부터는 굉장히 뼈가 안 좋아지기 때문에 골밀도를 찍어서 내 뼈가 어느 정도인지는 한 번씩 확인을 해보시면 될 것 같고요. 마이너스 2.5보다 낮으면 나는 골다공증이니까 치료를 해야겠다라고 생각하시면 좋을 것 같아요. 마이너스 3.0보다 낮으면 정말 위험한 골다공증이기 때문에 그냥 두시면 절대 안 됩니다. 그냥 주저앉는 것만으로도 이제 뼈가 부러질 수도 있기 때문에 마이너스 3.0 이하가 된다면 절대 이제 간과하시면 안 되고 반드시 병원에 방문하셔서 치료를 하셔야 됩니다. 저희가 작은 충격이라고 하는 거는 위에서 떨어지거나 하지 않고 자기 키 정도 되는 위치에서 넘어지기만 해도 부러지는 경우를 이제 낮은 충격에 의한 골다공증성 골절이라고 이야기를 하고요. 심지어 제 환자분은 기침하다가도 갈비뼈가 부러져서 오시는 경우도 있고 그냥 김치냉장고에서 김치 들어 올리다가도 이제 뼈가 내려앉아서 통증 때문에 오시는 분들도 상당히 많습니다. 항상 골절이 되지 않도록 조심을 하셔야 됩니다. 골다공증성 골절이 어느 부위에 발생을 많이 하냐면요. 척추랑 이제 골반, 대퇴골 우리가 이렇게 이야기를 하고요. 또 넘어지면서 이제 손목이 접질러서 이제 부러지는 경우도 상당히 많고요. 골절되면 수술하시고 입원하시고 하셔야 되니까 그 비용도 많이 발생을 하거든요. 근데 골다공증 약제에 따라서 좀 다르긴 하지만 아주 비싸진 않기 때문에 약제를 평소에 잘 드셔서 이제 예방을 하는 것이 첫 번째라고 할 수 있겠습니다. 한 번이라도 뼈가 부러지신 분이라면 또다시 부러질 확률이
5배 이상 높습니다. 뼈가 부러지신 분들은 반드시 1년 안에 골다공증 치료를 시작을 해야 되고요. 2년째에도 굉장히 높아요. 그래서 치료를 적극적으로 하셔야 된다라고 말씀을 드릴 수 있겠습니다. 그러면 어떻게 치료를 할 건가에 대해서 조금 설명을 해드리려고 하는데요. 보통 이제 뼈를 갉아먹는다는 표현을 저희가 골흡수라고 하는데요. 그 골흡수를 조금 억제를 시키는 거예요. 비스포네이트라고 이름이 좀 어렵기는 한데 매일 드시거나 주 1회 드시거나 월 1회 드시거나 3개월에 한 번 주사하거나 1년에 한 번 주사하는 것이 다 이 약제고요. 데노스맵 뭐 이런 약이 있어요. 근데 이건 6개월에 한 번씩 그냥 엉덩이나 배나 팔 이런 데 이미 주사를 하고 계신 분들도 있겠는데 제일 손쉽게 사용을 할 수 있는 약이고 그 파골세포, 뼈를 파괴하는 세포의 기능을 아주 강력하게 억제해주는 효과가 좋은 약. 골 형성을 좋게 하는 조골세포를 좋게 하는 약제는 2가지 정도가 있는데요. 특히 이제 한 달에 한 번씩 맞는 주사는 저희가 골 흡수를 억제하면서 또 뼈를 만드는 이중 효과가 있어서 골절이 있는 분들한테는 가장 많이 쓰고 있는 약제입니다. 새로 뼈를 만들기도 하고 이제 뼈가 흡수가 되는 걸 억제할 수 있는 효과가 있어서 이 약제가 최근에 나와 있는 골다공증 약제 중에는 가장 효과적이고 강력한 약제라고 말씀을 드릴 수 있겠습니다. 골다공증성 골절이 있었던 환자분들한테는 조금 더 강력한 치료가 필요합니다. 그래서 뼈를 만드는 세포의 기능을 올려주는 골 형성 촉진제, 그걸로 뼈를 먼저 좋게 한 다음에 한 1년 정도 유지를 하고 뼈가 어느 정도 튼튼해져 있으면 그걸 유지하는 골 흡수 억제제를 사용하는 이런 식으로 일단은 채워주고 유지하는 치료를 진행을 하고 있습니다. 그래서 제 진료실에 왔던 환자분 케이스를 이제 증례를 말씀을 드리려고 하는데요. 65세 여자 환자분이었었고요. 여쭤보니까 40대 이미 폐경을 하셨다고 하더라고요. 근데 그 사이에 이제 골밀도 검사나 이런 걸 한 번도 해보신 적이 없으신 거예요. 김치통을 들어 올리다가 뻐근한 느낌이 들었는데 이제 허리뼈가 부러진 거예요. 그리고 기침하다가 갈비뼈가 아프다고 해서 왔는데 보니까 요추뼈랑 갈비뼈가 부러진 케이스였습니다. 뼈가 부러졌으니까 노심초사 이제 또 재골절이 될 수 있어서 아까 말씀드린 한 달에 한 번 맞는 주사를 1년간 사용을 했습니다. 다음 약제로는 6개월에 한 번 맞는 주사로 뼈를 튼튼하게 유지를 했는데 맨 밑에 있는 게 골 점수인데요. 마이너스 3.4, 마이너스 3.1로 시작했는데 이 환자가 1년 치료하고 나서 이제 마이너스 1.5까지 올라왔고 골반은 마이너스 1.9까지 올라왔습니다. 그리고 나서 치료를 또 했는데요. 점점 더 좋아져서 마이너스 1.4에서 마이너스 1.5까지 올라왔고 이 환자는 더 이상 골절되지 않고 유지가 잘 되고 있습니다. 오늘 제가 강의를 마치려고 하는데요. 기억하실 거는 골다공증은 아주 강한 충격에서 골절이 되는 게 아니라 집에서도 충분히 넘어지실 수 있고 그래서 반드시 골다공증 치료를 해야 된다. 그리고 골절, 부러지신 이후로 1년 사이에서 2년 사이에 재골절 위험이 있기 때문에 이런 분들은 반드시 골다공증이 있는지 없는지를 평가하고 치료를 시작하셔야 된다. 치료를 잘 하시면 추가 골절을 막을 수 있기 때문에 골절로 발견된 골다공증을 끝까지 치료하시도록 말씀을 드리고 싶습니다. 두 번째 강연은요. 첫 골절 1년 후 시작하는 재골절 예방을 주제로 세브란스 병원 정형외과 신재원 교수님께서 강연해 주시겠습니다. 박수 부탁드립니다. 반갑습니다. 골다공증 골절이 되면은 굉장히 힘듭니다. 이제 제 외래를 보다 보면은 이렇게 막 카트 타고 오시기도 하고 거의 누워서 오시거든요. 그럼 가족들 다 딸고 119 타고 오고 이러십니다. 그래서 굉장히 힘들고 이렇게 되면은 이제 굉장히 많은 부분에서 이제 가족들도 부담이 커지는 거죠. 되고 나면은 이제 오래 누워 있어야 되고 그런 폐렴이나 기타 내과적 질환이 이완되는 경우도 많고요. 굉장히 활동력이 떨어지거든요. 그래서 고관절 관절 같은 경우에는 고관절 부러지면 못 걸을 거 아니에요. 그럼 1년 내 치명률이 남자 같은 경우는 거의 21%에 달합니다. 굉장히 높은 비율이죠. 척추 골절이 일어나면은요, 이렇게 척추 변형이 일어나겠죠. 후만 변형, 등이 앞으로 굽으면서 앞으로 이렇게 뭔가 안 받치면 갈 수도 없고 걷기도 힘들어집니다. 삶의 질이 떨어지고 통증도 굉장히 오래 발생하게 됩니다. 이렇게 되면은 저한테 이렇게 오셔가지고 수술할 수 있나요? 허리 펼 수 있나요? 이렇게 여쭤봅니다. 그런데 실상은 수술해서 허리 펴기가 굉장히 쉽지 않습니다. 그렇기 때문에 이렇게 되기 전에 저희가 예방하는 게 굉장히 중요할 것 같습니다. 골다공증 골절이 하나 되면은 뼈 자체가 약해 있는 상태이기 때문에 연쇄적으로 이어서 골절될 확률이 굉장히 큽니다. 특히 이제 50세 이상 재골절 발생률이 거의 4년차 25%에 달해서 한번 골절이 일어나면은 그에 대해서 치료를 하는 게 굉장히 중요하겠습니다.
그 제골절 같은 경우에는 척추골절, 척추뼈가 굉장히 많잖아요. 그 척추골절이 굉장히 많고 그거 이어가지고 뭐 고관절 골절이라든지 손목골절이 굉장히 많이 발생할 수 있고 고관절 골절 같은 경우에는 고관절을 제골절 시에 1년 내 사망률이 남자 같은 경우에 거의 28%에 달할 정도로 굉장히 높으니까는 제골절 자체가 굉장히 치명적이고 한 번 골절이 일어나거나 아니면 그 전에 골다공증에 대해서 적절한 치료를 하는 것이 굉장히 중요하겠습니다. 이제 저희가 제 실제 저희 환자들 케이스를 좀 보여드릴게요. 이 환자 같은 경우 64세 여성이고 그렇게 연세 많으신 분은 아니었어요. 작년 6월에 오셨던 분인데 리어카 밀다가 허리 통증이 있어서 로컬 병원 갔는데 뭐 엑스레이상 특이사항이 없었대요. 그리고 신경 차단술 주사 치료만 한번 맞고 봤는데 계속 아파가지고 다시 갔는데 그때서야 3번 뼈 골절이 요추 3번 골절이 있어서 환자 같은 경우에는 골다공증 수치 자체가 마이너스 3.37로 굉장히 심한 골다공증이었죠. 이분은 시술을 원하지 않으셨어요. 그런데 2달 뒤에 오셨는데 한 군데 더 부러졌습니다. 그래도 시술은 안 원하겠다고 그래서 골 형성 제제 로모주맙을 계속 썼습니다. 그러니까는 2개월, 3개월 보니까는 점점 여기서 안정화되더라고요. 하얗게 뼈가 조금씩 붙어가는 모습 보였습니다. 첫 골절이 되면은 골 형성 촉진제를 먼저 쓰게 됩니다. 1년에 한 1년 12개월 정도 12번 월 1회 정도 사용을 하게 됐고 골 형성 제제를 써야 되는 환자들은 일반적으로 굉장히 임박한 골절이 있는 경우, 그러니까 골다공증이 굉장히 심한 경우에 쓸 수 있죠. 그런 사례들이 아까 보신 바와 같이 이제 골다공증 치료를 하고 있는데 발생한 골절이 있는 경우, 최근에 골절이 있었던 경우, 다발성 골절이 있었던 경우, 그리고 T스코어가 마이너스 3.0 밑으로 굉장히 심한 골다공증 등등 이제 심한 경우에는 저희가 뼈 자체를 많이 만들어줘야지 유지도 할 거 아니에요. 그래서 골 형성 제제를 먼저 쓴다. 하시면 될 것 같고 또 다른 사례 하나 보겠습니다. 60세 남자고 젊은 남자분이죠. 처음에는 이분은 디스크로 왔었어요. 골절은 전혀 없었습니다. 처음에. 그런데 6개월 뒤에 60세 남자가 딱 왔는데 여러 군데가 골절이 돼서 왔습니다. 그래서 이 환자분은 워낙 이제 다발성 골절이 갑자기 일어났고 안정화시키기 위해서 그래서 허리 보조대를 착용하고 골 형성 촉진제를 1년간 투여했습니다. 그래서 치료 전 3개월, 1년째 썼는데 뼈가 이렇게 더 주저앉지 않고 잘 유지가 됐습니다. 하얗게 아물면서 잘 유지가 됐고 비교적 치료가 잘 됐습니다. 그리고 골다공증 수치 자체도 마이너스 3.9 적추가 마이너스 2.8까지 T스코어가 1년 썼더니 마이너스 1.1 정도가 올라갔고 그 이후로는 골 흡수 억제제인 프롤리아 데노주맙이라는 약을 써가지고 계속 유지 치료를 하였습니다. 또 증례도 보시겠습니다. 85세 여자 고령의 여성분이고 이 환자를 넘어지셨습니다. 에스컬레이터에서 넘어지면서 허리를 다쳤다고 하셨고 특이사항은 이미 골절을 먼이 진단받았고 시멘트 시술도 하셨고 뭐 비스포스포네이트라는 골 흡수 억제제 약제도 이미 쓰셨던 분이에요. 이번에 부러지면서 여기가 이렇게 뼈가 텅 빈 게 보이시죠? 이런 경우 이제 수술을 고려할 수도 있지만 워낙 고령이시고 뼈 자체의 질도 안 좋고 사실 수술을 하려고 해도 뭔가 제가 나사 고정하고 수술을 하는데 나사 박을 자리가 있어야 되는데 사실 자리도 없고 그래서 이제 로모주주맙이라고 한 달에 한 번씩 맞는 골 형성 촉진제를 사용했습니다. 근데 로모주주맙을 쓰고 7개월 1년 지나니까는 여기 지금 똑같은 자리인데 굉장히 뼈가 드라마틱하게 수술 없이 차오른 걸 볼 수 있었죠. 그래서 골 형성 촉진제가 정말 이렇게 도움이 되는구나 싶었던 케이스도 있었습니다. 마지막 케이스 하나 보여드릴게요. 이게 82세 남자 환자고 이 환자 같은 경우에는 요추 1번부에 골절이 있었고 시멘트를 이미 로컬 병원에서 시행하고 왔습니다. 뼈 수치 자체가 매우 낮았던 환자여가지고 골 형성 제제를 먼저 사용을 하고 그 이후로 이제 저희가 수술을 하기로 했던 환자입니다. 뼈가 너무 약하니까 저희가 시멘트로 보강도 했습니다. 근데 이렇게 해도 이제 나사가 풀리는 경우가 많거든요. 저희가 로모주맙이라고 골 형성 제제를 같이 썼어요. 쓰다 보니까 조금 드라마틱한 변화가 있었는데 어떤 변화가 있었냐면은 여기 인대 쪽으로 골이 형성되면서 안정화를 취하는 구조로 가져갔다. 그래서 이렇게 골 형성 제제가 참 효과가 좋구나 했던 사례도 있었습니다. 뼈를 만드는 약 골 형성 촉진제를 처음에 이제 쓰는 게 좋습니다. 특히 이제 심한 골다공증이라든지 골절이 있었던 골다공증, 다발성 골절 이런 경우에는 뼈를 만들어주는 약 골 형성 촉진제를 사용함으로써도 뼈를 굉장히 시멘트 시술 없이도 많이 만들어주고 안정화시키는 효과가 있고요. 그 이후로 많이 만들어주고 나서는 뼈를 지키는 약을 써서 골 흡수 억제제를 써가지고 제가 잘 유지할 수 있고 특히 데노주맙이라는 약을 저도 많이 쓰고 있는데 6개월마다 주사를 맞기 때문에 환자들이 그런 이제 편의성도 좀 좋고요. 이제 저희가 환자들이 사실 치료를 하더라도 잘 따라와야지 치료가 잘 되거든요. 재골절이 발생하지도 않았는데 굳이
비용을 들어가면서 이제 골다공증 치료를 왜 받아야 하는지 묻는 분들이 많을 것 같은데 그런 환자분들에게 교수님들은 어떻게 이제 설명을 해주시는지 궁금합니다. 이미 골절 당하신 환자분들은 불편함을 너무 잘 아시거든요. 그래서 또다시 그런 일이 발생하지 않도록 이제 적극적으로 치료하시는 경우가 상당히 많아서 골절 되면은 굉장히 괴롭습니다. 굉장히 괴롭고 시멘트 시술을 하든 뭘 하든 아주 깨끗하게 낫지가 않습니다. 그리고 골절이 되고 또 추가 골절이 되면 아까처럼 척추 변형도 일어나고요. 점점 안 좋은 사이클로 접어들거든요. 그래서 골절이 한번 되더라도 추가 골절을 막는 것이 굉장히 중요하고 강연 들으면서 골 형성 촉진제에 대해서 되게 좋아 보이더라고요. 이제 뼈를 새로 튼튼하게 만들어주는데 도움을 주는 거잖아요. 되게 좋은 치료제 같은데 이제 이거를 현장에서 실제 사용하시고 나서 이제 교수님들께서 체감하시는 뭐 효과, 치료 성적이 좋아졌다든지 뭐 환자분들의 삶의 질이 좋아졌다든지 그런 체감되는 효과가 있다면 좀 설명해 주시면 좋을 것 같습니다. 여러 군데 뼈가 부러지신 환자분이 있었거든요. 한 군데가 아니라 한 3군데 척추가 부러져서 오신 분이 있어요. 근데 골형성 촉진제를 쓰고 저희가 다음 골밀도가 얼마나 좋아졌는지 확인하기까지가 한 1년 정도 걸립니다. 미끄러져서 이제 넘어졌는데도 골절 없이 유지가 잘 되고 있어서 그 환자분은 골형성 촉진제에 완전 팬이 됐거든요. 조골세포의 기능을 올리는 골형성 촉진제는 아예 뼈 밀도를 높아지게 하는 거기 때문에 치료를 하시면 굉장히 효과가 좋은 거는 분명합니다. 저 같은 경우에는 수술을 많이 하거든요. 이제 나사 같은 거를 박지만 사실은 그런 것들은 뼈를 굳히기 위한 도구일 뿐이고 실제로 뼈가 붙어야 되는데 수술을 해놓고 저희가 골 형성 제제를 쓴 환자와 안 쓴 환자를 비교하면 뼈 붙는 속도가 확연하게 차이가 납니다. 골 형성 제제는 특히 심한 골다공증이나 이전에 골절이 있었던 경우에는 굉장히 중요한 약제라는 생각을 하고 있습니다. 다음 질문은 60대 중반 골다공증 골절을 앓고 있는 여성입니다. 3년 전에 발목이 부러진 이후 별다른 골다공증 치료를 받지 않았지만 큰 문제 없이 생활하고 있는데 재골절 위험이 있을까요? 라고 질문 주셨는데요. 재골절은 한 1, 2년 사이에 가장 많다고 했지만 3년이 된다고 해서 없어지는 거는 아니거든요. 이제 재골절 위험이 있을 수 있으니까 어느 정도 골밀도를 저희가 골 점수를 한 마이너스 2.0까지는 올려놔야 안심이 되거든요. 그래서 그 정도까지는 반드시 치료를 하셔야 되고 또 다시 골절이 언제든지 발생을 할 수가 있기 때문에 항상 조심은 하셔야 됩니다. 골다공증 골절이 삶의 질을 얼마나 어떻게 떨어뜨리는지 체감이 잘 안 됩니다. 예시를 들어서 자세히 설명해 주실 수 있나요? 흉추에서 요추 넘어가는 그 부위가 골절이 많이 되거든요. 거기가 골절이 되면 앞쪽으로 이렇게 후만 변형이 생기면서 앞쪽으로 몸이 넘어갑니다. 척추 변형이 심하게 일어나고 척추 변형이 심하게 일어나면은 앞으로 척추가 점점 더 굽게 되면은요. 앞에 전방 주시 자체가 안 됩니다. 왜냐하면 앞을 쳐다보려고 하면은 이렇게 척추가 앞으로 넘어가게 되면 아무래도 아래를 보게 되잖아요. 그럼 목을 이렇게 앞으로 들어서 봐야 되겠죠. 그러면 목도 굉장히 통증이 생기고 척추 전반의 통증이 굉장히 심한 통증이 발생하게 됩니다. 그리고 이제 척추가 이렇게 저희가 뼈가 다 붙었는데도요. 척추가 한번 부러지거나 특히 뼈 자체가 약한 분들은 6개월, 1년, 2년, 3년 계속 아파합니다. 분류압도 일어납니다. 척추뼈가 부러진 데가 안 붙습니다. 그리고 문제는 척추체 뒤쪽에 신경이 지나갑니다. 척수신경, 말초신경 지나가거든요. 신경 누르게 되면 신경 증상도 생기고 아주 심한 경우에 마비도 생길 수가 있어요. 채팅창에 올라온 질문도 몇 가지 답변 받아보도록 하겠습니다. 네, 골 형성 촉진제도 종류가 여러 개 있나요? 혹시 효과가 더 좋은 골 형성 촉진제가 있다면 추천 부탁드립니다라고 질문 주셨는데요. 부갑상선 호르몬처럼 작용하는 약제가 하나가 있고 로모서주맵 이렇게 얘기한 약제가 있는데 이 약제는 파골세포와 조골세포의 기능을 이제 조골세포 기능은 올리고 파골세포 기능은 떨어뜨릴 수 있는 이중 작용을 하는 약제 이렇게 나뉘어져 있습니다. 한 달에 한 번 맞는 주사는 1년 정도까지 쓰고요. 이제 부갑상선 호르몬 유사제제는 2년까지 쓰고 나머지는 이제 잘 채웠으면 유지하는 골 흡수 억제제로 변경을 하고 있습니다. 여러 가지 진료 지침에서 이야기가 되는 것은 골절 위험도가 높고 이미 골절이 있는 분들은 한 달에 한 번 맞는 주사제를 사용하라라고 지침을 내리고 있습니다. 오늘 좋은 답변 주신 두 교수님 감사드립니다. 박수 한번 부탁드립니다. 네, 그럼 여기까지 골다공증 골절편 토크쇼는 마무리하도록 하겠습니다.